สวัสดีจ้า สวัสดีจ้าทุกคน กลับมาเจอกันอีกแล้วเนาะ มื้อนี้อากาศก็เย็นจ้ะทุกคนจ้า เดี๋ยวมื้ออื่นนี่ว่าหิมะสิตกว่าซั่นจ้ะทุกคน ก็รอเบิ่งว่าสิตกปานใด แต่ว่ามื้อนี้แดดออกดีๆ เบิ่งข้างนอก แดดจัดจ้ะทุกคน แต่ว่าลมแฮงเด้อข้างนอกเนาะทุกคน อันที่จริงข้อยก็บ่อยากดราม่าเด้ทุกคน บ่ได้อยากดราม่าจั่งซี้นะ มันเมื่อยนะทุกคน นึกออกบ่จ้า มันเมื่อยแบบ พอแบบมีเรื่องราวแบบมาแล้ว มันก็สิเฮ็ดให้เฮาแบบห่อเหี่ยวหัวใจนั่นเองจ้ะทุกคน เว้าง่ายๆ อะเนาะ แต่ว่าก็เว้าคือเก่าล่ะเนาะทุกคนจ้า เว้าคือเก่าหั่นล่ะ ก็สืบเนื่องมาจากสามีข้อยเนาะทุกคน ก็คือตอนนี้ข้อยก็อยู่อเมริกา 6 ปีแล้วเนาะทุกคน ในเวลา 6 ปีนี่ ข้อยเองก็บ่ได้เฮ็ดงานน่ะทุกคนจ้า นึกออกบ่ เป็นแบบว่าเป็นแม่บ้านอยู่ซื่อๆ จั่งซี้นะ ก็บ่ได้อยู่ซื่อๆ ดอกจ้าทุกคนเนาะ เฮาก็เฮ็ดงานบ้าน เฮ็ดแนวกินแนวอยากให้สามีเนาะ ก็บ่ได้อยู่ซื่อๆ ดอกทุกคน นั่นล่ะ สามีข้อยเนี่ยก็ถือว่าเพิ่นก็ดูแลปูเสื่อข้อยเป็นอย่างดี ดูแลดีกว่าพ่อแม่เฮาอะ ทุกคนนึกออกบ่ ดูแลดีกว่าพ่อแม่เฮาเนี่ย ก็คือข้อยกล้าบอกเลยว่า ก็คือเฮาแบบว่าบ่ต้องไปเฮ็ดงานนอกบ้านซี้นะทุกคนเนาะ ไปเฮ็ดงานก๊อกๆ แก๊กๆ อยู่ในบ้านซี้นะทุกคน นึกออกบ่จ้า แล้วอีกอย่าง เฮาอยากไปเที่ยวไสเฮาก็ได้ไปเด้ทุกคน เฮาอยากกินหยังเฮาก็ได้กินซี้นะ ก็คือตามใจอะ เว้าง่ายๆ ข้อยว่าพ่อแม่ข้อยตามใจแล้วจั่งซี้นะทุกคน สามีแฮ่งตามใจหนักกว่าจ้ะทุกคน นึกออกบ่ ข้อยเคยบอกสามีว่า เธออย่าเฮ็ดให้ข้อยเครียดเด้อ ว่าซั่น บอกสามีนะว่าอย่าเฮ็ดให้ข้อยเครียด เพราะว่าข้อยเป็นคนที่แบบว่าสนุกสนานเวลาอยู่กับสามีจั่งซี้นะ ถ้าเฮ็ดให้ข้อยเครียดปุ๊บนี่ อาทิตย์หนึ่งข้อยก็บ่เว้านำเด้ นางก็เลยแบบบ่ค่อยแบบอยากเฮ็ดให้เมียเครียดปานใดอะ เว้าง่ายๆ ทุกคนนั่นล่ะ ก็เลี้ยงดูดีอะทุกคน 5 ปี 6 ปีข้อยก็บ่ได้เฮ็ดงาน แต่ว่าเคยลองไปเฮ็ดงานอยู่เทื่อหนึ่งอะทุกคน ที่ข้อยไปร้านอาหารไทยเนาะ แต่ว่านางก็บ่อยากให้ไปดอก แต่ว่าข้อยน่ะอยากไปลองเบิ่ง สุดท้ายก็เฮ็ดบ่ได้เนาะทุกคนจ้า นั่นล่ะ ก็มาอยู่บ้านคือเก่าเนาะ ก็มาอยู่บ้านคือเก่า ถามว่ามันยากเด้ทุกคนเนาะ มันยากที่จะหาผู้ชายที่แบบว่ามาเลี้ยงดูเฮาจั่งซี้นะ นึกออกบ่ทุกคน หายากมากๆ ซึ่งคนหลายๆ คนเขาก็อยากได้แม่นบ่ทุกคน ข้อยเว้าบ่ผิดดอก หลายๆ คนเขาก็อยากได้สามีเลี้ยงดูปูเสื่ออยู่แล้วจั่งซี้นะทุกคน แต่ว่าน้อยคนที่จะเจอเนาะ ข้อยก็โชคดีไปจั่งซี้นะ มาอยู่แล้ว มาอยู่อเมริกาแล้วก็ได้สามีเลี้ยง ก็ถือว่าโชคดีกว่าหลายๆ คนซี้นะ นั่นล่ะ แล้วสามีข้อยเองนี่นางก็เฮ็ดการเฮ็ดงานดีอะ เว้าง่ายๆ ทุกคน เฮ็ดการเฮ็ดงานดี มีเงินเดือน มีตำแหน่งซี้นะ นึกออกบ่ สามีข้อยเฮ็ดงานอยู่โรงพยาบาลเนาะทุกคน โรงพยาบาลทหารผ่านศึก หรือว่าโรงพยาบาล VA เนาะ เป็นโรงพยาบาลของรัฐบาลนั่นเองจ้ะทุกคนจ้า ซึ่งนางก็มีตำแหน่ง มีเงินเดือนซี้นะ ก็สามารถเลี้ยงดูปูเสื่อเมียได้ว่าซั่นเถาะ เอาเว้าง่ายๆ เนาะทุกคน ไผสิบ่อยากได้ผัวแบบนี้แม่นบ่ ทุกคนนึกออกบ่ ใครจะไม่อยากได้ผัวเลี้ยงแบบนี้ แม่นบ่ นั่นล่ะ ถึงแม้ว่าเพิ่นสิแบบว่านอกลู่นอกทางแหน่ไปบ้างจั่งซี้นะทุกคน ก็บ่เป็นหยัง มันก็ให้อภัยกันได้เนาะทุกคน เพราะว่าเราเองก็กลับมาอยู่อเมริกาแล้วจั่งซี้นะ ถามว่าข้อยสิโง่ ข้อยสิถิ่มสิปะผัวแบบนี้บ่ บ่มีทางทุกคนจ้ะ กว่าเฮาสิหามาได้เนาะ กว่าเฮาสิหามาได้ ข้อยเองก็แบบว่าเคยคบคนไทยมาจั่งซี้นะ นึกออกบ่จ้ะ เคยคบคนไทยมาก็ อกหักก็ผิดหวังไป ย้อนว่าเฮาแบบว่าขี้ฮ้ายจั่งซี้นะ เฮาบ่ได้งาม บ่ได้แบบว่าสเปคคนไทยเนาะ ก็ลองมาคบฝรั่งก็เสียใจเด้ ก็อกหักอีกเทื่อหนึ่งซี้นะทุกคน นั่นล่ะ ก็มาพ้อคนนี้บัดนี้จั่งซี้นะ ก็ตอนนั้นเฮาก็บ่ได้คิดดอกว่าเพิ่นสิแบบจริงจังจริงใจอิหยังกับเฮาจั่งซี้นะ เพราะว่าเฮาก็อยู่ไกลกันเนาะ นั่นล่ะ แต่ว่าเพิ่นก็เที่ยวไปหาอยู่จั่งซี้นะทุกคน เที่ยวไปหาอยู่เมืองไทยเนาะ ก็บ่ได้คิดดอกว่ามื้อหนึ่งเพิ่นสิเลือกเฮาจั่งซี้นะ นึกออกบ่ มื้อหนึ่งเพิ่นสิเลือกเฮามาเป็นเมียนะ ตอนแรกข้อยก็คิดว่าเพิ่นนั่นอยากให้ข้อยมาเที่ยวก่อนซี้นะทุกคนจ๋า เพิ่นอยากให้ข้อยมาเที่ยว มาเบิ่งเมกาก่อนซี้นะ ตอนแรกสิเฮ็ดวีซ่าท่องเที่ยวจั่งซี้นะทุกคน ข้อยว่าวีซ่าท่องเที่ยวข้อยคือสิผ่านยาก เพราะว่าข้อยเฮ็ดงาน ตอนนั้นข้อยก็เป็นแค่ลูกจ้างจั่งซี้นะ เฮ็ดงานพนักงานห้างเป็นลูกจ้างเนาะ ก็วีซ่าก็คิดว่าน่าจะผ่านยากอยู่จั่งซี้นะ นางก็คิดอยู่โดนเติบจั่งซี้ นางก็เลยตัดสินใจเฮ็ดวีซ่าคู่หมั้นมาจั่งซี้นะทุกคน กว่าสิได้มาอเมริกาก็บ่ง่ายเนาะทุกคน ข้อยก็รอเป็นปีพู้นล่ะ ปี 6 เดือนพู้นล่ะทุกคน ถึงข้อยสิได้วีซ่ามาจั่งซี้นะ ก็รอโดนโดน ก็ตอนได้มาน่ะก็ยังตกใจอยู่ เอ้า เอ้า ใกล้สิได้มาแล้วจั่งซี้นะทุกคน นึกออกบ่ สามีก็ไปรับอยู่เมืองไทยเนาะ เมื่อปี 2018 นางก็ไปรับอยู่เมืองไทยนั่นล่ะ ก็ข้อยก็พาไปบ้าน เห็นหน้าเห็นตาครอบครัวเนาะ เออ ว่าลูกมาอยู่กับคนนี้เด้อ สิมาอยู่อเมริกากับคนนี้จั่งซี้นะ นั่นล่ะ ย้านแบบว่าพ่อแม่เฮาแบบว่าเป็นห่วงอะนะทุกคน แต่ว่าพอมาแล้ว เขาก็ดูแลเฮาดีจั่งซี้นะ อย่างที่ข้อยบอกว่าดูแลดีกว่าพ่อแม่เฮาอีกจั่งซี้นะ นั่นล่ะ ไผสิถิ่มสิปะผู้ชายแบบนี้แม่นบ่จ้ะทุกคน ถึงแม้ว่าอาจสิมีเรื่องเล็กๆ น้อยๆ เข้ามาจุกจิกก็แล้วแต่จั่งซี้ เฮาสามารถคุยกันได้ สามารถเคลียร์กันได้ เฮาก็คุยกันซี้นะ บ่ได้ปล่อยผ่านเลยจั่งซี้นะ นึกออกบ่จ้ะ นั่นล่ะ ผู้ใดก็อยากได้ ข้อยเว้าง่ายๆ ซะ ผู้ใดก็อยากได้ผู้ชายแบบนี้ แม่นบ่ทุกคน ข้อยเองก็อยากได้ แล้วข้อยก็ได้แล้วจั่งซี้นะทุกคน นึกออกบ่ ก็บ่ได้คิดว่าเจ้าของสิวาสนาดีดอกทุกคน เฮาก็แบบว่าเหมือนแบบว่าสุ่มเอาซี้นะทุกคนจ๋า มันสุ่มเอาเนาะ แล้วแต่ดวง เอาเว้าง่ายๆ แล้วแต่ดวงซี้นะ ก็ได้มาใช้ชีวิตอยู่นำกัน ตอนนี้ก็ 6 ปีแล้วเนาะทุกคนจ๋า 6 ปีแล้ว ปีนี้ก็ปีที่ 7 แล้วล่ะทุกคนเนาะ เข้าปีที่ 7 แล้ว ก็นั่นล่ะ ชีวิตคู่มันก็ต้องมีบ้าง ปัญหาทะเลาะเบาะแว้งกัน เป็นธรรมดา เรื่องนั้นเรื่องนี้จั่งซี้นะ แต่ว่าเรื่องคนที่สิมาเอาสามีข้อยนี่ ข้อยก็สิบ่ยอมดอกจ้ะทุกคนจ๋า ข้อยก็สิบ่ยอมปล่อยไปง่ายๆ ดอก นึกออกบ่จ้า บ่ยอมไปแบบปล่อยผัวเฮาไปหั้นนะทุกคน เฮาเองเฮาก็แต่งงาน เฮาก็มีทะเบียนสมรสเนาะ บ่ได้แบบว่าโน่นนี่นั่นนะจ๊ะ เฮาก็แต่งงานซี้นะ สามีเพิ่นก็สิฮู้อยู่ดอกว่าแต่งงานแล้วมันก็สิยุ่งสิยากแหน่จักหน่อย บ่ได้คือชีวิตโสดคือแต่กี้เนาะ ไปไสก็ได้ ไปเจอผู้ใดก็ได้จั่งซี้นะทุกคน นั่นล่ะ ก็แต่งงาน มีเมียแล้วจั่งซี้นะ คนที่อยากได้มันก็อยากได้ดอกทุกคน นึกออกบ่ ไผสิบ่อยากมีชีวิตสุขสบายเป็นมาดามเนาะทุกคน บ่ได้ไปเฮ็ดงานนอกบ้าน ลำบงลำบากนอกบ้าน อยู่บ้านซื่อๆ ผู้ใดสิบ่อยากได้ผู้ชายแบบนี้บ่ มันก็ต้องมีคนแบบว่า จอบสิแย่ง จอบสิอันนี้อยู่แล้ว คือเฮาก็บ่ได้โทษฝ่ายนั้น ฝ่ายนั้นก็อาจจะบ่ได้ฮู้ดอกว่า เขามีหมอกมีเมียอยู่แล้วจั่งซี้นะ นึกออกบ่จ้า เขาก็บ่ได้ฮู้ดอกว่า อาจจะบ่รู้เลยก็ได้จั่งซี้นะ หรือว่าอาจจะรู้นิดหน่อยว่ามีเมียจั่งซี้นะ แต่ก็เฮาก็บ่ไปอันนี้เขามากมายเนาะ เฮาก็นี่ล่ะ เฮาก็มาคุยกับสามีเฮาจั่งซี้นะทุกคน นั่นล่ะ ในเมื่อเราเจอคนผู้ชายแบบนี้แล้ว ถึงแม้ว่าสิแบบมีเรื่องบ่ดีเข้ามาบ้าง มีเรื่องมากวนใจบ้างจั่งซี้นะทุกคนจ๋า แต่ว่าเฮาก็ บ่ได้คิดสิถิ่มสิปาเนาะ กว่าเฮาสิได้มาอยู่นี่ ได้มาอยู่นำกัน มันก็มีอุปสรรคมากมายอยู่แล้วจั่งซี้นะ เรื่องแค่นี้ก็ถือว่าเป็นอุปสรรคอีกอย่างหนึ่งที่เฮาต้องก้าวผ่านและข้ามมันไปให้ได้เนาะทุกคนจ้า เฮาก็สู้จั่งซี้นะ ยิ่งมาอยู่เมืองนอกเนาะ เฮาก็ต้องสู้กับหลายๆ อย่างจั่งซี้นะทุกคนจ้า นั่นล่ะ ชีวิตคู่เฮาถึงจะผ่านไปได้ ถ้าเฮารู้จักให้เกียรติและก็ให้อภัยกันเนาะทุกคน ก็นั่นล่ะ ชีวิตคู่ข้อยก็ประมาณนี้ ข้อยก็สิบ่ยอมถิ่มบ่ยอมปาสามีไปง่ายๆ ดอกทุกคนจ้า กว่าสิต่อสู้ชีวิตมาอยู่นำกันถึง 6 ปี 7 ปีปานนี้เนาะ ก็สู้ต่อไปทุกคนจ้า สู้ต่อไปเนาะ ตอนนี้นางเองก็เกษียณแล้วจ้าทุกคน ตามที่ข้อยเคยบอกไปแล้วเนาะ นางก็เกษียณแล้ว ตอนนี้ก็อยู่บ้านก็อยู่นำกันนี่แหละทุกคนจ้า แต่ว่าก็สิมีช่วงเวลาส่วนโตของไผของมันซี้เนาะ นางก็สิมักเฮ็ดกิจกรรมของนาง ปั่นจักรยาน อาบแดด ไปออกกำลังกายจั่งซี้นะ ข้อยก็อยู่บ้านไปจั่งซี้นะ เพราะว่าช่วงนี้มันหนาว ข้อยก็บ่อยากออกไปไสนะจ้าทุกคนจ้า เว้าง่ายๆ เนาะ เอาเป็นว่าคลิปนี้ก็ฝากไว้เพียงเท่านี้จ้า พ้อกันใหม่คลิปหน้า เบิ่งติล่ะแดดข้างนอก ข้อยก็เองแฮ่งแบบบ่ได้ใส่แว่นตา น้ำตาก็สิเป็นโลนๆ แหน่จักหน่อยเด้อทุกคน ก็ดูแลสุขภาพเนาะ พ้อกันใหม่คลิปหน้าจ้า คลิปนี้ข้อยลาไปแล้ว บ๊ายบายจ้า